อย่างฟิลิปปินส์32โอเคอย่างเซมจีเนี่ยอย่างไต้หวันที่จะมาอย่าง 2.3 million follower ชื่อฟิลิปปินส์ช่องเนี่ยเมียนมาช่องเนี่ยต่อยดีคองนี่ลูก YouTube มาเนี่ยดูนำเมตโตโรจีเนี่ยด้วยช่องผู้เว่นเนี่ยแค่แบ็คกราวด์ไทม์เนี่ยเช็คชื่อได้มั้ยทําบาเปียอะไรอ่ะอย่างๆปีนฮะปีนปีนฮะไฮเนี่ยอ่ะปีนไฮเนี่ยช่องเปลี่ยนอะไรด้วยแต่ถ้าปีนไฮเนี่ยเนาะคองอยู่โอ้ยตะวัดเปียเราก็โอ้ยโอ้มายก็อดเฮ้ยเนี่ยจุสินนี่เนาะคองอยู่อย่างโหสุดแล้วตาบาลุละมามาสุดมาเลยบาลุละแตนเนี่ยเนาะอ้าวอ้าวนัดแตนเนี่ยอ้าวนัดแตนเนี่ยวันฮะอ้าวไอ้โหมาเลยลบบ่าวฮะอ้าวดิเบ้บ่ารู้ว่าลัวเอาเว้ยล่ะบลูกองนูอ้าวชูละนัดแตนเนี่ยแกนเปียแกทีนี้หมอเรา Global Number 1เนี่ยกูอย่าอยู่เก็บบูเรปามี่ฉองเนี่ยอมัยซาไบวันสเกลเนี่ยอลันซาฟรีสไตล์เนี่ยกูจิชูคันซาจายามาเป้ผิดบาเรไอ้ตัวจอมดีบิวลีไม่ซ่าเกมาบิวลีกู VPN ลิเฉ็บพี่တော့มาเซตบีจิไปจาบูด้วยจองတောင်းဆိုခြင်းပါတယ်ခင်ဗျာ let's go โอเคကျွန်တော်ခုမြင်တွေ့နေရတော့ဗာမီချောင်းခရီစားနေတယ်ဒါပေမဲ့ခြုံထဲမှာပုံနေတာဘူးလေးလဲအဲ့ဒါရင်လေးဖြစ်ပါတယ်ခင်ဗျာခြုံထဲမှာတိုးပြီးဗာလေးလုံးနေလဲအမကြားနေစင်လေးပြီးမှာတိုးပြီးကောင်းအောင်ညွေးအက်ဒီနဲ့ဆောက်ခွက်ကိုတက်ရိုက်တာ oh my god အယောင်ကြီးတစ်ချက်ချိုးလာအောင်မခဏလေး oh မပြတ်သွားအောင်နော်မပြတ်သွားရင်ခြုံမပြတ်သွားရင်ဒုက္ခရောက်တော့မဟာယောင်ကြီးတပည့် record နဲ့ကန်ပြတာအယောင်ကြီးယောင်မင်းတေးရတာတော့တန်သွားရင်နော်တပည့် record နဲ့ကန်ခဲ့ရတာဒါတေးရတာတန်သွားပြီအယောင်ကြီးဘာလို့ကဘာလို့ဒီဘက်ကိုသွားရဘာလို့တော့ဘာလို့အော်ရောအော်ဖရီးစတိုင်ပြတာသူကโอ้ my god ကောင်းကြီးတော့တော်တော်တန်သွားရင်နော်ရင်းသေးရတာတော်တော်တန်သွားပြီလားအယောင်ကြီးโอเคမလုပ်ပြမှာလဲအယောင်မင်းထဲမှာတော့ဘူးမှမကြည့်ဘူးနော်ဘူးမှမကြည့်ဘူးနော်အဲ့ဒါစတော့ထောက်သွားပြီအယောင်အော်ရောဘာလို့ဘာလို့အဲ့ဒါကိုကန်ပြမှာတော့မလုပ်နဲ့တော့ရောဟိုကောင် AD နဲ့ဟုတ်တယ်ခင်ဗျအော်ရော recall အမှတပည့် recall โอเคအဆင်ပြေတယ်အယောင်ကြီးလိုက်သွားတာโอ้ my godอ๋อนี่ดีกว่ากันตลอดมันรวยได้กว่าหนอตลอดมันรวยได้กว่าหนอฮอมิวอ่ะทําบ้าเนาะทําบ้าแล้วบ้าหลบยามมาเอ้ยเนี่ยโหสุดแล้วตาบ้าหลุละมามาซ้อมมาเลยบ้าหลุละแตนเนาะเอ้ยๆอ๋อยละแตนเนี่ยอ๋อยละแตนเนี่ยวันฮะฮายอเอ้ยโหมาเลยหลบบ่าวฮะไอ้หยังดีเป้บ้ารู้ว่าลูออเว่ละบลูกองนูไอ้หยังชูละละแตนเนี่ยกันเปียจังเราเกมซ้อมเนี่ยလမနာမို့လညို့ဟုတ်တယ်မလား तू อ่ะ latest february ကိုကန်ပြတာဗျာကောင်းလိုက်တဲ့ကောနော်ဘလို့ကောင်းလို့ကောင်းမင်းမသိဘူးဒီပဲစားရတယ်လို့နော်ဘာတော့ကချောင်း player ကြီးပဲမလားဟိုချန် solo point solo point လည်းသိရချောင်းလည်းသိရ brazil လည်းသိရအော်ယုံကောင်းလိုက်လားချောင်းကိုရီလာစုနာကောင်းယူချိုးလိုက်တော့ဒါကန်နဝင်ထပ်ယောင် philippines 32 okay ယောင်ရင်အဆင်ပြေတယ်ယောင်ဘိုင်ဝမ်တီးရောက်ဘာယောင် 2.3 million follower ရှိတယ်ဖိလစ်ပင်းချောင်းနဲ့မြန်မာချောင်းနဲ့တွဲပြီးခေါင်းကြီးလို့ Oh my god အဲ့ချောင်းကျွန်တော်ရင်တော့သိတယ်ပေါ့နော် YouTube မှာလည်းသူနာမည်တော်တော်ကြီးရတဲ့သူရဲ့ချောင်းဘူးဝဲဝင်းနဲ့ခဲဘဲကောင်းနိုင်မယ်ချက်ရှိလိုက်မယ်ဟောဘာပြရလဲအော်ယောင်ယောင်ပင်ဟာပင်ပင်ဟာဟိုက်နေတာပင်ဟိုက်နေချောင်းပလေယာတွေတွေ့တာဒါပင်ဟိုက်နေနော်ခေါင်းကြီးအော်ယောင်တကွာပြတော့ခေါင်းကြီး Oh my god ခင်းဆန်ညွတ်စင်ကြီးတော့ခေါင်းကြီးခင်းဆန်ညွတ်စင်ကြီးတော့အဲ့ခင်းဆန်ညာ Oh my god ဟုတ်တယ်ဟုတ်တယ်ဟုတ်တယ်။โอ้ gain ခံလိုက်အောင်တော့ပြီမင်းဘောကမာလာကီရတယ်။ဘာလို့လဲဆိုတော့ချောင်းကီလေးရထားတယ်ပေါ့နော်။ဆိုရင်ကီလေးရထားတာဖြစ်တဲ့ကြောင့်ဘလုံးနေနေဒီကောင်ကခံစားနိုင်မှာ damage ရော။โอ้ဟုတ်တယ်간လိုက်ပြီ။ဒါပေမဲ့မပြတ်သွားဘူး။အမှပြန်ပြီး Oh flicker လေးနဲ့အလှလေးခင်ဗျာ။ tower လေးကိုပြန်ထည့်ပြလိုက်တယ်။ဒါပေမဲ့ tower လေးကိုအဲ့လောက်မလျှောက်သွားဘူးဖြစ်တဲ့ကြောင့်ငါအကောင်တော့ပြန်ကင်ခိုင်းရရင်နော်။ sorry ပဲညီလေး။ခဏလေးဟုတ်ပြီ။ဟုတ်ပြီ။ဟုတ်ပြီ။ Oh my god tower လေး flicker second one freeze line လေးနဲ့ဝင်တိုက်တယ်။အဲ့ချိန်မှာပြန်ပြီးဒိုက်ခံလိုက်အောင်မာလာကီရငါကောင်ရဲ့ Oh my god ကောင်းနေပြာဟိုကခေါင်းနဲ့တော်တော်ကောင်းနေပေါ့နော်။ဘွက်ပြန်ပြတော့ဟုတ်နေ။ဟုတ်နေ။ Okay ကန်နေ။ဟုတ်ပြီအဆင်ပြေတယ်။ Okay ။သူတို့လည်း defend နေထည့်ထားပုံပဲပေါ့နော်။မပြတ်တော့ဘူးဆိုရဲတဲ့ကြောင့်မလို့။မပြတ်တော့ဘူးဆိုတော့နည်းနည်းရှိရှိလေးကြည့်ရအောင်ပေါ့နော်။ကလာကားဆန်မဟုတ်ဘူးကောင်းလိုက်လေ။မကောင်းလိုက်လေ။ကျွန်တော်တော့မပြတ်တော့သေးဘူးထင်တယ်။ Oh my god ။ဟုတ်နေ။ဟုတ်နေ။ဟုတ်နေ။ဟုတ်အားရောင်း Oh my god ။ Oh ကန်နေ။แกเนี่ยเอียวๆตัวอ่ะเนเน่มาเลยเนาะโอ้โหเดี๋ยวตัวฟลิกเกอร์มาปี้ไล่เนี่ยกวดดีแดมผิดตัวอ่ะงอกองยาฟลิกเกอร์มาปี้ไล่တော့เนเน่วีตัวတော့แดมิกว่าปูตัดตัวล่ะไม่ดีโอ้มายก็อดจ้ะไนซ์เดเอียวเย้ฟลิปเปียนอ๋อเนี่ยมาชิจูเนี่ยดิชิจูเนี่ยดิกองอยู่ไอ้กว่าก็แชร์ไปกองอยู่แชร์ไปแชร์ไปกองอยู่โชว์ไล่တော့เนาะญามาดิตัวชุบลงไม่เอาสออะไรก็บอกได้บามิฉองล่ะชุบลงไม่เอาสออะไรดิบอกด่ากองอยู่อ่ะตบจ่าเลยบามิฉองนั่นดิဟုတ်တယ်အမားတစ်ချက်ကလည်းတစ်ချက်နှစ်ချက်သုံးချက်အမား triple rico oh my god ဘာလို့ဘာလို့ဒီလေးပါဘာဆမိုင်းကိုလန်းလို့ပြီးဇီလီတာ oh my god တယောက်ရေယူခါသွားပြီးအယူခါသွားပြီးရှေ့ကြီးကွာခေါင်းကြီးတို့ရ
พี่พี่ลงจ้ามาลงพี่พี่ลงจ้ารู้เว้ยยอดเยโอ้ my god เดี๋ยวเย่กะรู้เว้ยวันชอนกยาสระอยู่กันเลยแล้วนะพ่อบาลบไปไล่เตะงาแล้วคุณน้องกะเกมมี่ก็ทอมมี่เมียลงจ้ามาล่ะไม่ดีโอ้ my god ก็โหเดรีโกเปียเนี่ยก็มันเปียเนี่ยก็มันเนี่ยโอ้ยโหจะไปแดชมาล่ะคงอยู่อ่ะจะไปแดชมาขนาดจอมเปลี่ยนชื่อออกเปลี่ยนชื่อออกเอาอยู่เปลี่ยนชื่อมาอย่างชูอ่ะอ่ะมาคงอยู่จะไปแดชวีโก้เนี่ยกองนี้อินสินี่รีโก้นี่เนี่ยแจ๊ดตัดปะบ่ได้ขอไล่เนี่ยเบ้กว่ากองนี้ฟามิชองเนี่ยเสียกว่าเนี่ยดิบูมิสเตอร์ออฟฟิเชียลเนี่ยก็จะโอราเบ้โอราอย่างอีวอสก็เลย M1 แชมเปี้ยนดีเบ้อ่ะกูเอพิโซดวะกาลีอ่ะดิเบ้เดชบลูลงอ่ะเลยเนี่ยยอเยเบ้เอ๊ะเบ้จ่ายนี่นะจิน่ะชูอ่ะกูเอพิโซดวะกาลีกิสเออแล้วบลูลงอ่ะเลยเนี่ยตัวจ่ายได้มั้ยอินิสุไซนี่อ่ะมันรวยอู้ดิหอดาวอเป็นเลยมาจะปัดได้ตังค์เนี่ยแหมแล่เมียนมายามแกซวยจังลงอ่ะโอ้ดิสดีดิเต็มบ่ยังโอ้ดิไอ้ลุลงโผนายเนี่ยกั๊ดดิผิดนี่มายามาดิจะปัดแล้วตลอดเมียนมายามาดิเออไปใจตัวไปเอ้ยไม่ใช่ตัวนี้ตัวจงตัวกลัวเนี่ยมันฉ่อลาเลยเฮ้ยช่วยตัวบีช่วยเซตตัวบีอารุยไอ้อีวอสเพลียร์ไอ้เลเจนด์เพลียร์ไอ้ช่วยเซตตัวบีบ้าไม่ชอบมาช่วยเซตตัวบีกลัวเนี่ยมันวันยาวแค่ไหนเอาไปเลยประสาทตู้เกี่ยวกับสุสานฉันว่าเล่นข้ามมีอาวุธเนาะเออจะมึงฉันว่าตัวกันเลยโดนขับไปเลยไอ้เฮ้ยเดี๋ยวโอ้เดี๋ยวเซนสเกลูเล่นเนี่ยไอ้เซนี่ชอบมีอาวุธอะไรบ้างเนาะอ๋อเซนบีเลยไอ้เอ้านักกองนักกองเทนนี่นะกองนี่โอ้โหโอ้ยโอ้ยตัวบีเอาตัวกองเจ้าไอ้哎呦哦哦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 哦ถ้าตายก็มาเอาดิยินคาร์โรว่าสเปนซีท่าตาจีบีด้าเนาะเกมมี่ก็ทอมยามาเอาเราไหมเนาะทอมเปลี่ยนอะไรเกมมี่ก็ทอมยามาเอาเราไหมเอาไหมเอาเด้อเอาเด้อเอาเด้อเอาโอ้โหเด็กขมยามาสเกลวันพลเอกาลีเนี่ยอย่างสเกลวันพลเอกาดองพี่ในบีเอ็ดดี้พลเอกาลีเนี่ยยามาโรยมาเอ้กองเลยเอ้ตู้ภาษาว่ามันนายก็งอกนี่ยาอามาอีบ่าอามาอีบ่ากว่ามินุเนี่ยอ๋อโชว์เนี่ยมาว่ะอย่างรู้แล้วนี่ว่าเจ๊โดดอ่ะบาล่ะอย่างเจ๊ไหมโอ้เนี่ยเก็บเยอะป่ะมาบานานเนาะบานานเนาะอย่างเฮ้ยโอ้โหไม่ทำอะไรเจ๊ไหนล่ะโอ้ยโอ้ฮะลูกยาตัวลูกยาตัวระบาดีดงบาดีลูกไล่จ่าดงฮะโอ้ไล่ไล่โอเคโอ้โอ้ my god哎呦哎你怎么都来我接下来了我哎你怎么把我我买我哎呦可乐杯那么塞了你别可乐杯你把压了我买我哎呦超了可乐杯有第二了可乐杯有那第二可乐杯然后你对呀ทีนี้ติเซปี้ตัวดาก็เราเราบามิชองเนี่ยลงมาโอ้ my za skill ติเซปี้ตัวดาบามิชองเนี่ยเราเครดิตปี้บาดิพี่จ้ะเราบามิชองเนี่ย YouTube channel เนี่ยบราเดอร์ตั้วจี้จินเนี่ยชองสกิลตั้วจี้จินเนี่ยส่วนนี้มาตั้วจี้ลงยามาไปเพียบาดิอารมณ์ไปใหม่มาครับเนี่ย